여기는 광덕산 유아환경교육관입니다. 오늘은 선생님들이랑 광덕산에서 볼 수 있는 친구들을 3가지 미션으로 만나볼 거예요. 어떤 친구들이 있는지 궁금하죠? 네! 그럼 지금부터 선생님이랑 만나러 가볼까요? 네! 첫 번째 미션은 색깔 찾기! 색깔 찾기 미션은 어떻게 하는 거예요? 지금부터 선생님이 이 가방 안에서 색깔 하나를 꺼낼 거예요. 그러면 그 색깔이랑 똑같은 색을 찾아보는 거예요. 어떤 색이 나올까? 궁금하죠? 자, 지금부터 두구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  짜잔! 와, 노란색이다! 맞아요. 그러면 우리 노란색을 찾으러 가볼까요? 출발! 여기 찾았어요. 이 꽃 민들레꽃이에요. 맞아요. 이름을 아는 친구들은 많이 있죠? 잘 찾았어요. 민들레꽃 말고도 우리 또 다른 노란색 꽃 찾으러 가볼까요? 여기도 꽃이 있어요. 이 꽃은 산개불 주머니라는 꽃이에요. 와, 이름이 신기해요. 그쵸? 이 꽃은 보물주머니라는 뜻이래요. 이번에는 어떤 색깔의 카드가 나올까요? 두구두구두구두구두구두구두구두구 짜잔! 하얀색은 어디 있을까? 와, 진짜 조그맣다. 이 꽃은 이름이 뭐예요? 이 꽃은 조팝나무라는 꽃이에요. 네? 조팝나무요? 이 하얀색 꽃이 꼭 좁쌀같이 생겨서 조팝나무라고 불린대요. 어때요? 좁쌀이랑 비슷한 것 같아요? 네. 그럼 우리 또 다른 하얀색 꽃을 찾으러 가볼까요? 네. 여기 또 찾았어요. 들판에 조그맣게 핀 이 꽃의 이름은 봄맞이라는 꽃이에요. 봄맞이 꽃이요? 저 이 꽃 본 적 있어요. 오, 그렇구나. 봄을 맞이하는 꽃은 정말 많지만 봄맞이 꽃은 완전한 따뜻한 봄이 왔을 때 펴서 봄맞이 꽃이래요. 오늘은 2가지 색깔을 찾아봤어요. 우리 주변에서 볼 수 있는 자연물의 색깔은 참 다양하죠? 우리 친구들도 색깔을 정해서 주변에서 다양한 자연물을 찾아보세요. 그리고 오늘 본 꽃과 똑같은 꽃이 있는지도 찾아보세요. 잠깐! 오늘은 꽃을 주제로 했지만 꽃 외에도 다양한 자연물을 찾아보는 활동으로 변경해서 활용 가능하답니다. 이번에는 또 다른 친구를 만나러 숲속으로 가볼까요? 너무 재밌어요. 우리 또 다른 친구도 같이 만나러 가볼까요? 그런데 잠깐! 숲에 들어가기 전에는 지켜야 할 약속이 있어요. 첫 번째, 사뿐사뿐 걸어요. 사뿐사뿐 걸어요. 숲에는 돌멩이나 나무로 울퉁불퉁해요. 뛰어다니면 어떻게 될까요? 넘어져요. 두 번째, 풀을 꺾지 않아요. 풀을 꺾지 않아요. 숲에는 가시가 있는 나무가 있을 수도 있고 또 독이 있는 풀이나 버섯도 있어요. 그걸 함부로 만지면 우리 친구들이 다칠 수도 있어요. 숲에서 어떤 친구들이 노래를 하는 것 같아요. 누구의 노랫소리인지 우리 친구들도 같이 한번 들어보세요. 친구들도 새가 노래하는 소리 들었나요? 두 번째 미션은 새들을 위한 밥상 차려주기! 집에 있는 각종 견과류를 이용해 새들에게 밥상을 차려줄 거예요. 어떻게 차려줘야 새들이 쉽게 먹을 수 있을까요? 선생님과 함께 만들어 봐요. 첫 번째, 우선 스트로브 잣나무 열매에 끈을 매달아 주세요. 나중에 끈을 나무에 묶을 거예요. 끈 길이를 여유롭게 준비해 주세요. 스트로브 잣나무 열매가 삐뚤어지면 견과류가 다 떨어질 수도 있으니 최대한 평평하게 묶어주세요. 두 번째, 내가 준비한 견과류를 스트로브 잣나무 열매 안으로 넣어주세요. 저희는 쌀, 아몬드, 호두, 라즈베리를 준비했어요. 집에 있는 견과류 등 열매를
새들이 먹기 좋은 크기로 잘라서 준비해 주시면 됩니다. 세 번째, 완성한 열매는 나무에 묶어주세요. 적당한 크기의 나무를 골라 끈을 묶어주세요. 새들을 위한 밥상 만들기 미션 성공! 우리 새들이 먹는지 보고 가요. 그럴까요? 그럼 여기 앉아서 보고 갑시다. 언제 와요? 얘들아, 빨리 와. 새들은 조그만 소리에도 깜짝 놀라요. 우리 조용히 관찰해봐요. 유아들이 실내에서 관찰할 수 있는 위치에 끈을 묶어 놓은 뒤 새들이 먹는지 함께 관찰하면 더욱 좋겠죠. 깊은 숲속에서는 이런 일도 있었어요. 자, 이번에는 봄에 만날 수 있는 또 다른 친구를 만나러 가볼 거예요. 이번에는 어떤 친구를 만나러 가나요? 궁금하죠? 선생님이 힌트를 줄게요. 이 친구는 산에서 내려오는 깨끗한 물에 알을 낳는 친구랍니다. 누굴까? 맞아요. 도롱뇽이에요. 도롱뇽은 아주 소중한 친구예요. 왜요? 우리는 숨을 어디로 쉬지요? 코요, 입이요. 맞아요. 근데 이 도롱뇽은 피부로 숨을 쉰대요. 그래서 공기가 깨끗한 곳에서만 살 수 있어요. 그래서 사람들은 도롱뇽을 환경지표종이라고 이야기해요. 환경지표종이요? 네, 환경지표종은 이 도롱뇽이 살고 있는 곳은 공기가 깨끗해요 라고 알려주는 거예요. 정말 소중한 친구죠? 여기 뭐가 보이나요? 지렁이 같은 게 있어요. 개구리 알같이 생겼어요. 맞아요. 근데 이건 도롱뇽 알이에요. 어떻게 생겼는지 자세히 볼까요? 여기 보이는 검은색 동그라미가 알이에요. 우와, 엄청 많아요. 그쵸? 그 주변을 감싸고 있는 투명한 막은 우무질이라고 하는데 이게 알을 지켜주는 거예요. 얘는 나뭇가지에 붙어 있어요. 맞아. 도롱뇽은 흐르는 물에 알을 낳기 때문에 알이 떠내려가지 말라고 나뭇가지나 잎에 붙여서 알을 낳는데요. 우와, 여기 길쭉해졌어요. 동그랬던 도롱뇽 올챙이한테 꼬리가 생겼네요. 조금 더 자라면 이 투명한 막인 우무질 밖으로 나올 거예요. 세 번째 미션은 도롱뇽 올챙이 찾기. 자, 그럼 우리 여기서 도롱뇽 올챙이를 한번 찾아볼까요? 여기 찾았어요. 만지면 안 돼요. 왜요? 전 더 가까이서 보고 싶은데. 그러면 그 전에 물 한번 만져볼래요? 차가워. 그쵸. 도롱뇽 올챙이가 사는 이 물은 아주 차가워요. 그런데 우리의 따뜻한 손으로 이 도롱뇽 올챙이를 만지면 도롱뇽 올챙이가 뜨거워! 하고 화상을 입을 수가 있대요. 그렇군요. 선생님이 우리 친구들 보여주려고 도롱뇽 올챙이를 떠났는데 같이 한번 볼까요? 네. 꼬물꼬물 움직여요. 털이 달린 것 같아요. 맞아요. 그럼 우리 개구리 올챙이와는 어떻게 다른지도 한번 볼까요? 개구리 올챙이와 도롱뇽 올챙이는 뭐가 다른 것 같아요? 개구리 올챙이 머리가 더 동그래요. 얘는 수염이 달렸어요. 우리 친구들도 찾았나요? 도롱뇽 올챙이는 길쭉한 머리 옆으로 수염 같은 게 달려있죠. 그게 바로 아감이에요. 도롱뇽 올챙이는 여기로 숨을 쉬어요. 그리고 도롱뇽으로 다 자라고 나면 아가미가 없어지고 피부로 숨을 쉬는 거래요. 이야기했던 것처럼 도롱뇽은 깨끗한 곳에서만 살 수 있어요. 친구들, 어떻게 하면 도롱뇽이 사라지지 않고 건강하게 살 수 있을까요? 우리 친구들도 선생님이랑 이야기 나눠보세요. 친구들 오늘 재밌었나요? 지금까지 만나본 친구들 말고도 광덕산에는 또 다른 친구가 아주 많이 있어요. 그럼 다음에 건강한 모습으로 만날 날을 기대할게요. 그럼 친구들 안녕! 잠깐! 오늘
내가 하고 싶은 활동 한 가지에서 두 가지를 골라 사진이나 영상으로 남겨서 여기로 보내주세요. 소정의 선물을 보내드릴게요. 꼭 보내주기 약속!